새로운 포인트를 하나 찾았습니다. 고기가 상당히 많아요. 바늘 6개 다 물었습니다. 빠졌네 하나. 여기 지금 소리가 떨어졌어. 근데 여기는 많이 안 했어.
그러니까 밑에 고기가 큰 거 보는지 엉뚱까지 떨어져 버리는 말입니다. 방금 한 포인트에서 채비 한번 내려가지고 잡은 고기입니다. 여기도 두 마리가 있네. 몇 분만 하면 어창 바로 채우겠습니다. 바늘 2개를 먹었어. 2개. 정리 좀 하고 우리가 또 먹겠으니까 정리 좀 하고 다시 좀 해야 되겠습니다. 동영상을 찍을 수가 없어. 바꿨어.
한 마리도 안 빼놓고 다 물어. 한 마리도 안 빼놓고. 야, 고기가 물칸에 안 들어간다, 안 들어가. 다섯 시까지만 하고 가야 되겠네. 아, 다 먹네.
다리. 고기가 들어갈 데가 없어. 물까지 다 쳐가지고 톡톡 쌓여. 고기가 안 들어갑니다. 안 들어가. 그래서 안 잡고 취소하겠습니다. 또 잡으면 돼. 다음에 또 잡으면 되니까.